নাই। তোরে অতলা টেকা দিয়া আছে রে, লেখাপড়া করাই। তুই বুঝি এ কইছ? ও, আমিও কইছি। এ শেফালি, শেফালি। মা, কিতা অইছে অখন আবার? এই, তোর ফুয়ারে অতলা টেকা স্কুলে বেতন দেই, আবার অতলা টেকা খরচ করে প্রাইভেট পড়াই, আর তোর ফুয়ায় 1 নম্বর লই আইছে আমার লাগি। মা, কিতা কও? আছই? কিতা রে পুত? আছই কইতাছে, তুই এ কইছস? ও আম্মা, আমি এ কইছি। ইয়াল্লা। ঘরর গোলাম তোরে ইয়া কইবার লাগি পাঠাইছিলাম স্কুলো। এই, তুমি আমার ফুয়ারে মারতাছো কির লাগিয়া? এই, মাস্টরে কিতা পড়ানি পড়ায়? মাস্টরে আমি আজকে বাইরে লই। যদি আজকে বাজারে যাই না, কত বাইরে লাই। এরপরে মাস্টরে বুঝামু। কত টেকা আমি কে তোলা যাইতাছি। আসসালামু আলাইকুম। ওই দেখ মাস্টর আইছে আমার বাড়ি। জি, আসসালামু আলাইকুম। আরে শুক্কুর ভাই, দি মাথা গরম। আমি তো মিয়া তোমার দ্বারা যাইতাম তোমারে তুকাইয়া। আরে কিতা অইছে? আমি তো আর খুশির চুটে মিষ্টি খাইতাম আইছি আপনার বাড়ি। আইছো? খুশির চুটে আমার বাড়িত মিষ্টি খাইতে, আমার ফুয়ার নাওটা ডুবাইয়া। ইন্না লিল্লাহ, আপনার ফুয়ার নাও ডুবছে না তো, আপনার ফুয়ায় এক অইছে এক। তাই মিয়া, অত টেকা আমি মাসে বেতন দিই স্কুলে, আবার প্রাইভেটও পড়াই আপনার ধারে। আমার ফুয়া কেনে ইয়া কইতো, কমপক্ষে তো 100 তো অইতো আছে। আয় রে ভাবি, ভাইরে কুস্তা বুঝাইন আপনে, বুঝাইন ভাই। আমি আর কিতা বুঝামু? আমি তো অতক্ষণ ধরে বুঝাই পারতাছি না, আপনে একটু বুঝাই দিন। এই, তুই আমারে কিতা বুঝাইতে? আমি কুস্তা বুঝি না? আরে, যারে মিষ্টি লইয়া ফুয়ারে ইয়া কইছে, বুঝতাছো কুস্তা? ইয়া কইছে মিষ্টি খাওয়াইতে, মাইনষে সুসাই যাবে, এই বুঝি না। ভাই, শুক্কুর ভাই, আপনে বুঝুন। আপনার ফুয়া, আপনার ছেলে গেছে মাস, গেছে বছর রুল আছইন কত? 30। তুই বার তো কমপক্ষে 60 অইতো আছে মিয়া। আপনে জীবনে পড়ালেখা করছইন নি ভাই? মাইন্ড করইন না, পড়ালেখা করছইন নি? স্কুলে বারিন্দাত গেছইন? কিতা কইতা? কুস্তা জানো না, কইও না, কুস্তা জানো না, জীবনে তো পড়ছো না। না তো, আমি তো স্কুলে গেছি না। না, তেলে ওইটা আপনার কথাতে বুঝা যায়, স্কুলে যে গেছইন না। আপনার ফুয়া কিতা অইছে জানইন নি? আরে কিতা অইছে তো আমি নিজে বুঝতাছি, এ কইছে। যদি 60 অইতো, ততবার আছইন 30 অইবার, যদি 60 অই যাইতো, তে না বুঝতাম বুলে ফুয়া আগুয়াইছে। আচ্ছা ভাই, আপনে বুঝন লাগতো না, ভাবি বুঝছে, যাইন যাইন বাজারো যাইন, মিষ্টি লই আইন গিয়া যাইন। আমারও তো টেকা কামড়ায়, 1 নম্বর ফুয়ারে আমি এনে মিষ্টি খাওয়াইতাম। তে আপনে ক নম্বর অইলে খুশি অইলেন, কইন চাইন? যদি 100 অইতো, তে না অইলে 1 মণ মিষ্টি আনলাম, যদি 100 অইতো। ভাইও, আমি আপনারে লইয়া একটা বিপদে আছি, তাইলে কই হুনইন। আপনে খুশিতে নাচবান যদি আমার কথাটা হুনইন, এক কেডাও জানইন নি। আপনার ফুয়া প্রাইভেট পড়ে কার ধারে? আপনার ধারে তো। আপনার ফুয়ার মাস্টার কেডা স্কুলের? আপনে। তে সব যদি আমি অই, আমি অই প্রাইভেট পড়াই, আমি তো আমার জীবনটা দিয়া চেষ্টা করুম, আমার সবগুলা ছাত্র যাতে এক অয়। কেরে একের মর্ম বুঝইন নি আপনে? বুঝইন নি আমি কই? এক ই ছাত্রটাই অয় যে ছাত্রটা স্কুলের ভিতরে সবচেয়ে ভালো পড়ালেখা করে, ভালো মাস্টারের সাথে প্রাইভেট পড়ে, ভালো গার্ডিয়ান থাকে, মা বাপ ভালো থাকে, শিক্ষিত থাকে, এরে পড়া, ই ছাত্রটাই এক অয়। আপনার ছেলে কিতা করছে জানইন নি? শ্বশুর করছেন চাপা। ওই, খালি হাজারে কথা কও কিলিগা? আমার ফুয়ারে কিতা খারাপ, খারাপ দেশে খাইছি নি, তা চুরি উরি করতো? আচ্ছা, কোন জন? কত বালা ফুয়াটা আমার। আরে, ভাবি উচিত কথাই কও, কম মাত তো করে, ভাবি উচিত কথাই কইতাছে। এখন কই আমি, আপনার ফুয়া কিতা করছে জানইন নি? মনো করইন ই থানার ভিতরে সবচেয়ে সেরা ছাত্র অইছে আপনার ছেলে। আপনার ছেলের চেয়ে ভালো ছাত্র ই থানার ভিতরে আর একটাও নাই। আর আপনে তো কইতাছইন 100 অইতো, 100 অইতো। এক যেরা অয়, এরা অইছে 1 নাম্বার, সবচেয়ে ভালো ছাত্র। এক অইলে? এক অইলে। আর দুই যেরা অয়, ভালোর থাকি আর একটু নিচে। এরকম ভাবে যদি কমতে কমতে 100 যা, আপনার ফুয়ার যে কুনু ঐতিহ্যই থাকতো না। আপনার ফুয়া একবারে গাধা অইবো যদি 100 রুল অয়। 30 থাকি এক অইছে, আপনে খুশি অইতেন, মিষ্টি খাওয়াইতেন। আমি যাইতাছি এদিকটা বাজারো। আমি ভাবছি, ভাই আর ভাবি মনে অনেক খুশি অইছে, যাই মিষ্টিটা খাই আই, মনে মিষ্টি আনি নিছে। মা, অন্দি পাইতে এদি আপনারা জামাই বউ খাইজ্জা। আরে, এক অইলে বুঝি বালা? এক অইলে বালা, এক অইলে আপনার ছেলে অইছে ভালো ছাত্র, ভালো স্টুডেন্ট। আমি তো আরো এর ভক্ত ভক্ত লই আইছি। মারছইন নি তা? না, মারছি না। তা আপনে জানি পড়ছইন না, আমি যতটুক জানি, ফুয়ার মা তো কিছু পড়ালেখা আছে, 8 পাস মনে করছে। ইলা না, ইলা না, 5 পাস। 5 পাস, ওই এ আমার যেটা জিজ্ঞাসলাম, তোর মা কতদূর পড়ালেখা করছে? কয়, "স্যার, আমার আম্মা 8 পাস করছে।" এর মা মনে শিখাই দিছে। আরে, 8 পাস বুঝা করছে, ওর স্যার, এইটা বিয়া দিবার সময় কইয়া দিছে, 8 পাস করছে। ইলা 5 পাস। ও কম্পিউটার তে মনে সার্টিফিকেট বানাই লিছে 8 পাসের। ও আচ্ছা, আচ্ছা। তুমি আবার ইতা কোন লাগে আরেক বেটার দ্বারা আমার মানে যে সব শেষ করো নিতা। না, তুমি ও 5 পাস করছো, 5। বাংলা হইতে বানান করে রাস্তা গো, বালা করিয়া।